어둠의 게임 기자 줄여서 어김기. 내 언니 전지현과 나 봤고요. 오, 여운이 있었어요. 좀 재밌었고 그 유튜브에 1,000원으로 대여해서 볼 수 있거든요. 1,000원이면 요즘 가차값도 안 나오잖아요. 그래서 꼭 1,000원씩 내서 보시는 것도 좋을 것 같고요. 내 언니 전지현과 나를 조금 더 빨리 본 이유는 지금 세이브 더 게임을 이제 리뷰하는 영상을 제작을 해야 되는데 아무래도 감독님 전 작품이 계속 신경 쓰여서 보게 됐고요. 네. 그냥 이건 세이브 더 게임이 아니라 내 언니 전지현과 나에 대한 이야기만 해야겠죠? 전반적인 소감은 이렇게 게임과 게임 플레이어, 게임 이용자라고도 하죠. 플레이어의 현실과 이 게임 공간을 아우르는 다큐멘터리가 있었나? 라는 생각이 들 정도로 저는 충격적이었어요. 그리고 그 연출도 되게 돋보였고 그 연출들을 보면서 이 연출들을 조금 더 디벨롭해서 그 세이브 더 게임의 다큐멘터리적 연출을 가미하셨을까라는 생각도 좀 많이 들었고요. 그리고 이 다큐멘터리는 이 규모가, 팀의 규모가 어느 정도 있었을 텐데 그 세이브 더 게임은 더 규모가 더 세이브 더 게임이 그만하고. 자, 시작은 일렌시아라는 게임이 뭔지, 그리고 일렌시아에서 만난 사람들에 대한 이야기를 하시더라고요. 그리고 그런 관계들과 추억들에 대한 얘기를 하다가 이제 엄청난 문제가 일렌시아 안에서 생깁니다. 그때 이대로 있으면 안 되겠다 하고 감독님이 뭔가를 해요. 이거 다 직접 1,000원 내고 보라고 스포 안 하는 거고요. 그래서 그 안에서의 막 사람들과의 교류, 그 밖에서의 사람들과의 교류, 그러니까 게임 안에서 사람들과 교류하는 것과 게임 밖에서 사람들과 교류하는 거를 교차적으로 보여주시거든요. 그게 결국에는 그 게임 속에 있는 사람들이 살아있게 하는 어떤 연출적 그 빌드업이 돼가는 것 같아요. 그 관객 입장에서는. 그러니까 저희가 게임에 대해 얘기할 때 항상 이 안에 사람 있다고요 라는 게 있잖아요. 그걸 되게 설득력 있게 어떤 게임과 현실 공간을 계속 왔다 갔다 하면서 보여주시지 않았나 라는 게 저의 생각이었고요. 이제 자꾸 입이 간질간질해요. 세이브 더 게임이랑 이어서 설명하려고. 근데 그건 최대한 정돈된 나중에 영상에서 하고요. 그쵸? 그래서 이제 그 문제를 해결해 나가는 과정, 그리고 그 가운데서 사람들과의 어떤 인연, 그리고 그런 것들이 있었고, 새삼, 그리고 그 선배 기자님들의 기사들도 막 중간중간 나오거든요. 그걸 기점으로 막 넥슨도 막 이렇게 움직이니까 새삼 선배 기자님들, 선배님들에 대한 생각도 조금 높아졌던 것 같아요. 근데 일렌시아라는 게임이 그쵸? 저는 처음 알았고 어떤 게임인지 그때 당시에 저는 크레이지 아케이드를 했으니까 아무튼 그렇고 그래서 게임 이용자 플레이어가 이렇게까지 목소리를 내고 미디어로 만들어서 뭔가 실질적인 변화를 유도한 어떤 그러니까 임팩트 있는 시도가 아닌가라는 생각을 하면서도 뭔가 뭉클한 게 있어요. 결국 그 안에 있는 사람 얘기를 계속 하거든요. 사람과 게임을 흔히 접는다고 하는 그 죽음의, 어떻게 보면 그 캐릭터가 가사 상태가 됐든 죽든 관계의 죽음이 있잖아요. 그것도 되게 잘 풀어내시고, 그리고 되게 노련하신 게 게임 이용자 플레이어만 다루지 않고
그 게임을 만든 사람, 개발자들에 대한 얘기도 조금씩 계속 넣으시거든요. 네. 그리고 그랬던 것 같습니다. 그래서 전반적으로 일렌시아를 향한 감독님의 그 찐 희노애락이 딱 담겨 있어요. 네. 그리고 그 안에 사람들과의 유대 이런 것들도 감독님이 진짜로 느끼는 감정이 잘 표현돼서 그런 게 아닌가라는 생각이 들었고요. 후반부 갈수록 그 연출이 어마어마합니다. 그러니까 내가 왜 이런 옛날 게임과 사람들의 얘기를 봐야 돼? 라고 하는 사람들도 그 후반에 터지는 거를 꼭 보셨으면 좋겠어요. 왜냐면 여태까지 만난 그 사람들 있잖아요. 그 사람들이 일렌시아를 한 개인의 방과 컴퓨터를 탁탁탁탁탁 보여주시거든요. 와, 전 그때 진짜 미쳤다고 생각했어요. 와, 이렇게 개인의 그 공간들이 살아있구나. 그리고 그 어떤 연출적인 그 매력을 세이브 더 게임에서 디벨롭 하신 그 연출 방법이 있고요. 와, 그래서 엄청나다. 게임과 사람을 좋아하는 입장에서 엄청난 다큐멘터리였던 것 같고, 네, 그래요. 10분 넘어가면 안 되니까 그냥 빠르게 말하면, 내 언니 전지현과 저는 어떻게 알게 됐냐? 사실 어렴풋이 저도 이제 영상 쪽 학과를 나왔으니까 어렴풋이 들었었거든요. 부국제 관련해서. 부국제가 아니라 그 다큐 관련해서 잠깐 들었었는데, 잊고 살았다가 그 최근에 제가 디그라 한국지회 있잖아요. 그 한국의 게임과 게임 문화를 연구하는 학자분들과 관계자분들의 이 학회를 가서 박물관과 윤물에 대한 얘기들을 들었을 때에 이 내 언니 전지현과 나에 대한 얘기를 들었어요. 그래서 와, 그때 이거 다시 한번 봐야겠다 하고, 이제 저도 기사거리 찾으면서 막 취재거리 이렇게 하다가 세이브 더 게임까지 갔던 건데, 결과적으로 세이브 더 게임을 보니까 감독님이 궁금해져서 언젠간 보려고 했었던 내 언니 전지현과 나를 이렇게 다시 봤죠. 그래서 그랬고, 네. 당시에 진짜 온라인 게임은 그 사람과 사람의 관계성, 지금은 느낄 수는 있지만 느끼기 어려운, 지금은 되게 휘발성이 강한 사람들의 모임들이잖아요. 그래서 아무튼 그 당시에 어떤 향유하는 게 있고, 저도 있습니다. 저도 오버워치 1 때부터 오버워치 2까지 계속 만나고 있는 분들이 있어요. 실제로 정모도 하고, 번개 모임 같은 것도 하고, 네, 그런 것들이 있는데, 그런 관계들도 좀 떠오르게 하는 그런 거였습니다. 그래서 총평을 하자면, 후반부 갈수록 연출이 미쳤고, 수미상관을 이룬다고 해야 될까요? 끝맺으면 구분해 할게요. 딱 30초만 더 얘기할게요. 안에서 렐리님이었나? 어떤 그 분을 만나요. 플레이어를 만나거든요. 그러니까 일렌시아 안에서 대화하는 사람을 밖에서 만나는 구조로 게임을 다큐가 시작해요. 근데 다큐가 끝날 때는 그 사람과 이제 가족들을 만나요. 그리고 나서 각자 헤어지고 일렌시아 안에서 만나면서 대화하면서 다큐멘터리가 끝나거든요. 그 대화도 미쳤어요. 그래서 와, 이걸 이렇게 발전시킨다고? 와, 네. 그러니까 캐릭터와 사람을 다큐멘터리를 진짜 잘 풀으신 거죠. 그래서 9분 이제 한 줄 평. 국내 게임의 어떤 기록도 좋고, 그러니까 게임 플레이어와 현실에 있는 사람과 캐릭터의 존재에 대한 그런 고찰도 잘 풀어내신 다큐 같습니다. 그래서 아무튼 이 업로드 날짜 보면 아시겠지만 주말 출근했거든요. 그래서 시킨 건 아니고 빨리 세이브 더 게임을 월요일 전까지 빨리 편집하고 싶다라는 욕구로 왔습니다. 아무튼 그렇고요. 네, 감독님 너무 잘 봤습니다. 감독님 만약에 인터뷰할 기회가 있다면 저도 감독님을 대면에서 볼 수 있으면 대면에서 보고, 또 일렌시아 안에서 뉴비로서도 인터뷰를 할 것 같네요. 그렇다고 제가 일렌시아를 꾸준히 할 수 있는 건 아닙니다만은
제가 일렌시아 안에서, 그러니까 박 감독님을 현실에서 인터뷰하는 것도 중요하고, 내 언니 전지현과 나님을 일렌시아 안에서 인터뷰하는 것도 존중이고 의미가 있지 않나라는 생각을 합니다. 이상입니다. 네, 저는 이제 세이브 더 게임 원고 이거 보고 갈아엎었거든요. 다시 편집하러 가보겠습니다. 어둠의 게임 기자, 줄여서 어김기.